아침이랑 잠 못 잤잖아. 왜 하자? 가서 누나랑 같이 놀아. 오야. 오바. 누나랑 같이 가서 놀자. 알았지? 이 자리거든. 다니야. 나오자. 한번 해볼게. 어떻게 올라갔지, 쟤? 자기가 올라갔어. 뛰었어. 어떻게 올라갔어? 몰라. 점프했나봐. 반으로. 여러분 같이 못할 것 같은데? 잡아주냐? 네 개. 일단 여기 있는 넣어. 그걸 밀으면서 발로 얘를 이렇게 잡으라 그랬어. 발로. 생각보다 크지? 이걸 아빠 먼저 꽂을까? 일단 꽂았어. 근데 여기가 구멍이 커. 알겠어. 왜? 하나. 아니, 있어. 아니야. 이거 봐. 나갔네. 아니 저기 있다. 저 까만. 저기. 아니야, 간식 먹자. 다니야. 하나 이쪽으로 와. 뒤로 와. 옳지. 옳지. 뒤로 와. 뒤로 와. 맞아 있어.
얘는 그냥 던져만 놓으면 돼. 아. 근데 이거 잘 타거든. 이거 몇 가지 해보면 되지. 이거 갔어. 가져가. 이걸로 지금 이게 될까 몰라. 잠깐만. 그거 안 벗겨도 이제 돼. 이렇게 넣어서. 일단 여기에 붙여볼게. 타냐. 하나 더 올까? 더 넣어. 하나 먹어줘. 아니야. 다니야, 거긴 이따 누나랑 같이 나가. 지금은 안 돼. 안 돼, 안 돼. 일로 와. 이따 누나랑 같이 나가. 아까 그거 넣으면 될 것 같아, 고체 연료. 안 돼. 지금 다른 데 다 밥 먹고 있어. 이따 누나 열어줄 거야. 착하지, 강아지? 이따 누나 열어줄게, 강아지. 알았지? 나니, 아이 착해. 햇빛이 죽어야 조금 하나할 것 같습니다. 지금 손으로 안 돼? 너 왜 왔어? 다른 데 가지. 하나. 실컷 돌아다녔어? 아니, 안 돼. 거기 있어.
하나, 일로 와봐. 뭐 어디 갔다 왔어? 빨리 와, 일로 와. 더워, 이제.